জীবনে মরণে আমারে ছাড়িয়া যাইতায় না। ওগো মোর পিয়া। ওই মিয়া, ফুফা কারে কও? দূর ও বেটি, দূর। দূর বেটা। তুমি কিন্তু পিয়ারে পাইলে এই অর্থ অঞ্চলর ভিতরে তুমি আর থাকতায় পারতায় নায়। ও মাই গো, মাই। Good, good, very, very good. London, London. London? উস্তাদ, ঠাট্টা। তুই বাটপারি কার লগে করস? এই বেটা। এই ফাকুড়া, তুই আমারে চিনতে? Oh, don't touch me. বাটপারি করতে অইলে নানি, তুই আমার কাছ থাকি শিখতে অইবে। আমি মতই টেকনিকে তুমার টেকা দিমু নে, যাও। দেখি আরো, বাবা, দুইটা চা দেও। খাইতায় নি বা কুন্তা? কওয়া মাত্র পাইলাম নায় নি, সম্মান দিছো আমারে। তুমার নামটা কিতা ভাই? ধীরেন ঘোষ। ধীরেন ঘোষ, ধীরেন ঘোষ। নামটা বড় পরিচিত পরিচিত লাগের বা, সব পরিচিত আমার। এক নামে তো চিনে মানষে সিলেট শহর, মতই গুন্ডা। আমি অইলাম মতই গুন্ডা, এর আগে দেখা অইছে নি? জি, জি, দেখা অইছে। আমি তো জীবনেও সিলেট আইলাম না, হে চিনে কিলা? না, না, ইগু আমার চেয়ে বড় টাউট। ইখান আর থাকা যাইতো নায়। দেখা অইছিল নি? ভুলি গেছি, মনো রাখতাম পারি না। বাড়ি কই? নয়া সড়ক। আচ্ছা, নয়া সড়ক। তো ভাই, টেকা কত অইছে তুমার? জি না ভাই, টেকা লাগতো নায়। সম্মান দিছো। ওই দেখো, মানুষ চিনে, মানুষ চিনে। আপনে একটু সামনে আটইন। তো ভাই, তুমার বাপের নাম কিতা কইছলায়? মুসা মিয়া। আচ্ছা, আচ্ছা, মুসা মিয়া, নে, নে। তুমি এক কাম করো, সামনে আও, তুমার লগে কিছু জরুরি মাত আছে আমার। হুনো, বাইর গেছ তনে তুমার বউত্তা আইকার আছে। হুনো, বাইর গেছ তনে তুমার বউত্তা আইকার আছে। ভাইর লগে কিন্তু পিস্তল আছে। মানে কও চাই, টেকা বার করবায় না পিস্তল বার করতাম? পিস্তল বার করতাম না টেকা বার করবায়? সাবাস, সাবাস। ওবা, খুচরা অগুন চাইলাম ভাইয়ে তুমারে দিয়াই দিতাম। বাদ দেও, নেগি ভাইয়ে? জি। ওবা, বেজার নায়? জি না, জি না। তোর বাপের নাম কিতা? মুসা মিয়া। তোর নাম কিতা? রুনু মিয়া। আলহামদুলিল্লাহ। দেখা অইবো না আরকবার? উবা, যাইবায় নে, যাইবায় নে। বুকো কষ্ট পাইও না। ওটা মিলাইলাও। পয়লা বনি করলাম তুমারে। দোয়া করইন যেন। অয়, অয়, দোয়া আছে তুমার লাগি। শেষরার ঘরর শেষরা। আল্লায় জানো আর কুনুদিন তোর লগে দেখা করায় না। হ্যালো। হ্যালো। আচ্ছা, আপনে কই ভাই? আমি তো আছি London, London. London? জি, জি, জি। ইতা কিতা মাতইন আপনে? আপনার মাথা ঠিক আছে নি? আপনার মাথা ঠিক আছে নি? 1 ঘন্টা থাকি আপনারে তুকাইরাম। আপনে আমারে তুকাইতা কেনে? লন্ডনর সামনে আউক্কা। আশ্চর্য মানুষ, এই তো পাগলর ধান্দাত পড়লাম। এ বেটি, আমার মাথা ঠিক আছে, তোর মাথা ঠিক আছে নি? আমি তো লন্ডনর সামনে খাড়া, রাখো। কই লন্ডন? ই দেখি আল্লায় আমারে মুসিবতো ফালাইছইন। বাংলাদেশি নাম্বার, আবার কয় London. Let's go. তোর কুনতা কওয়ার থাকলে ক। Oh, don't touch me. Accidentally, sorry আফামনি, সরি। আপনার চউখ কুনানো, উপরে না নিচে? নিচেও নায়, উপরেও নায়, মাঝামাঝি আফামনি। কি জাতর ইংলিশ মাতো ইতা, অ্যাক্সিডেন্টলি সরি? এই, আমার কিতা ইংলিশ অইছে না নি? আমি কিন্তু সব সময় সিদ্ধ ভাষা ইংলিশ মাততাম পারি, জানইন নি? আপনে সিদ্ধ মাতইন নি? আমারে চিনইন নি? না, চিনি না। যাউক্কা গিয়া আপনে। সুজা অবায় যাউক্কা। চিনি না আপনারে। সুজা যাও। জি, জি, জি। ও, রাস্তা তো সুজাউ দেখা যার। আট। আফামনি, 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 আফামনি। ইধার আইয়ে, ইধার আইয়ে। দেখো, ও ভাই, আও। আমি কুনু ভুল টুল করছি নি আপনার লগে? হ্যাঁ? সুজা যাও গিয়া, আর কুনু মাত মাতবায় না। সুজা যাও। আটো মে আটো, গুন্ডি ফুরি। কুন সময় বেড়াছেড়াত পড়ি যিমু। দেখলে নি? ফোনটা যে ধরের না, হ্যাঁ? কি করি পাঠাইছইন মাম্মে বুঝলাম না। কিতা রে? ফোন ধরো না কেনে? হ্যালো? হ্যালো? আপনে তো আমারে পাগল বানাইলে বাবাই। আপনে কই আছইন? সঠিক করি কইন চাইন। বর্তমানে আছি কই? বর্তমানে, বর্তমানে, বর্তমানে আছি প্যারিস। প্যারিস? আপনার মাথা ঠিক আছে নি ভাই? কেনে প্যারিস কই পাইলা? এ বেটি, আমার মাথা ঠিক আছে, তোর মাথা ঠিক আছে নি? আমি তো ঠিক জাগার মতন বইয়া কইরাম তোরে। আপনে কুনানো আছইন? কউক্কা চাইন আমারে সত্য করিয়া। এ, প্যারিস তো আমি কইলাম। আপনার মাথা ঠিক আছে নি? ইখানো প্যারিস কই পাইলা? খনে কইন লন্ডন, খনে কইন প্যারিস। আসলে একটা পাগল আপনে। আমারে একুরেট কইন, কুনানো আছইন আপনে? আমি চিনস নি কে? আমি মানিকের ভাগনা। মানিক, যারে এক নামে সিলেট শহরো চিনে, তার ভাগনা আমি মতই। দূর! এই, দূর কারে কস? কারে কস দূর? চিনস নি তুই আমারে? হ্যাঁ? গাঁর মস্তান বে, আমি গাঁর মস্তান। গুন্ডা মতই। দূর! ইটা কইলে দূর কইলে আমারে। চিনাইমু তোরে, পাইলেই গো, পাইলেই গো ফুরি। হ্যালো, হ্যাঁ? ধীরে ডরাইয়া কাটিলিছে ফোন। আমি কিতা কইতাম? যা গো ফুরি, তোরে খালি পাইলাই। জোয়ান ফুরি অইলে এক লাইনে পাইবে শাস্তি, বুড়া অইলে শাস্তি পাইবে, খালি আমারে ঘুরাইবার লাগি। গো মে, গো। তুমারে রে ফুয়া, আমি ঠিকই খুইজ্জা বার করমু। চিনছো না আমারে। হ্যালো। হ্যাঁ? ভাই। জি। আপনে কুনানো আছইন ভাই? সত্যি করি কইন চাইন আমারে। আমি আছি আপনার Italy, Italy. Italy? আপনারে নেওয়ার লাগি আমারে মানিক ভাইয়ে পাঠাইছইন ভাই। কে পাঠাইছে কইলা? কইলাম না বেটা, মানিক ভাইয়ে। মানিক মামায় পাঠাইবার কথা তো, আমার তো কুনু দরকার নাই। বেটার লাভর লাগি না আমি সিলেট আইছি। আমার খাইয়া দাইয়া কুনু কাম নাই, আমি আইতাম সিলেট। কুনানো আছইন আপনে? অউ লোকেশনটা কউক্কা আমারে। ইটালি, ইটালি আছি, ইটালি আছি। ইটালির এরিয়ার জায়গার নামটা কউক্কা চাইন আমারে। ইটালির এরিয়াটার নাম জিন্দাবাজার, সিলেট। ও, জিন্দাবাজার ইটালি নি? তাইলে আপনে অখানো থাকউক্কা, আমি আইরাম। জি, জি। একটা কাইকও আপনে অউ জাগা থাকি লড়বা না। এ বেটি, কিতা কইলে? এক কাইকও আমি লড়তাম না। তোর বাপর ঘরর খাইয়া বড় অইছি না, আমার খাইয়া বড় অইছি? অউ হুনলাম তোর কথা আমি, তোর কথা রাখতাম না আমি। গো মিয়া গো। যা রে বেটা, মনে কর নাক ফাটাইলতাম ঘুষি দিয়া। দিলাইছে শয়তান গুড়ায় কল। হ্যালো? পেয়ারা, তুমি কই? আমি তো জিন্দাবাজার। আরে জিন্দাবাজার তুমি পাইছো না তারে? জি না, এখনো পাইছি না তানরে। এ কিতা কয়, ইটা কিতা? কইন তাইন একবার প্যারিস, একবার লন্ডন, আর একবার ইটালি। আচ্ছা ঠিক আছে, তুমি তারে ধরিয়া বার করি দিও। জি আচ্ছা, লইয়া আইরাম। সব পাগলের কারখানা তৈয়ার করছে। মামাও পাগল, ভাইগনা আরো বড় পাগল। ধুর। কও চাই মামু, কি জাতি মানুষ বা কি জাতি মেয়ে একটা পাঠাইয়া দিছো? সমস্যা কিতা? আরে বাবা রে, একবার কয় প্যারিস, গেলাম প্যারিস, পাইলাম না। একবার কয় লন্ডন, গেলাম পাইলাম না। লাস্টে কয় কই জানো নি? ইটালি। ইটালিও পাইলাম না। কারে লইয়া আমি আছি বুঝলাম না, কারে পাঠাইয়া দিলায়? চুপ বেটা। আমারে কুদাইয়া লাভ নাই রে বাবা, তুমার অউ মেয়ে ওটারে কুদাও, আমারে দুষো না খালি। এ বেটিয়ে তোরে কয়, ফোন দিয়া পায় না, এ বেটিয়ে তুই জিগায় তুই কই, তুই বেটিয়ে কস তুই ইটালি। এ বেটি ইটালি কুনানো তুকাইতো রে, গোলাম বাচ্চা, ইটালি কুনানো তুকাইতো রে? আরে বাবা রে, জিন্দাবাজার ছোটো মোটো একটা এরিয়া। তিনটা জাগাত গেলাম, তিনটা বড় বড় মার্কেটর সামনে গেলাম, লন্ডন ম্যানশন। আবার কয় লন্ডন, আবার কয় লন্ডন। ওরে বাবারে, London mansion, Italy hotel, পরে ফ্রান্স। আবার ফ্রান্স কিতা? বোর্ডিং বা, ফ্রান্স বোর্ডিং, জিন্দাবাজার। ও, তো অখন বাংলা কইতে ফ্রান্স বোর্ডিং জিন্দাবাজার। ঠিক আছে, যদি কইলে না যে ফ্রান্স বোর্ডিং জিন্দাবাজার, তাহলে তো বুঝে। আরক মাইর লগে দুইবার টেলা টেক্কা খাইয়া যা শরম পাইছি আমি। যে ইচ্ছা আমার দেখি। দেখি মামু, দেখি। পাইনি মেয়েটা জানি। কিতা বে? উস্তাদ, ডাক্তার। ডাক্তার কিতা বে? জি না বস, তোমার মাতর নামই ডাক্তার। ডাক্তার নি নি। কথা ঠিক কাট্টা, কথা কি আমি যেন মাতলাম আমার মামুর লগে। আরে, মাই আইজ নাই দুনিয়াত। কপাল খারাপ। আটো, আটো, আটো। চলো বস। খালি বস, বস কিতার লাগি বেটা? আমি বস কিন্তু। উস্তাদ কইও। ও না আবার কি গেলি? আরে ভাই, সামান্য টেকা বা। সামান্য টেকা। ইটা টেকা আমি মতইর লাগি কুন্তা নায় বা। সুরমা নদীর পানি একে খালি অইবো। তবু মতইর টেকা খালি অইতো না, বুঝছো নি কিতা? দিমু টেকা। আটো বা, আটো, আটো। হ্যালো ভাই সাব। ভাইরে, আমি তো টেকা দিমু তোমার। তোমার টেকা দেওয়ার আগে ভাইর মরণ অইতো নায়, আমি জানি। পাওনাদারের জ্বালা আমি বুঝি রে ভাই। কত বাবা, 700 টেকা বাবা। ফোন দেওয়ার তো মনে হয় 700 বার মে। কইলাম নু মিয়া টেকা দিমু তোমার। অত কুন্দা মাদাম দেও কিতার লাগি আমারে? আমি মতই টেকনিকে তোমার টেকা দিমু নে, যাও। হ্যাঁ? কিতা কইলে আমারে? শেষরা কইলে, শেষরা মতই কইলে। যারে ফুয়া গ্রাম ছাড়ছি, খালি শেষরা ডাকো করি তোমরা। যাও। একদিন আমি বিগ বস অইয়া গেলাম, ওই মরে। যাও, মনো রাখো। চাইস না রে, তোর চাওয়াটা আমার ডর করে। হবায় চাইলে দেখা যায়, হবায় চাইলে কোন বেটির হাতে মাইর খাইবে তুই, বুঝছো? দূর মিয়া, তোমারে নায়, আমার লগে কেউ খানা তাই, হবায় চাইলে হবায় দেখায়। তোমারে কে গাইল দিতো রাখছে? রাখো, রাখো। বেজার অইস না, বুঝছো নি? জি না, বস, আইও। তোরে আল্লায় দিছইন চউখ টেরা। আমি হয়তো তোরে কইলে টেরা টেরা, অভিশাপ দিস না। জি, আর সমস্যা নাই। মাতে তো বুঝা যায় 1.5 ইঞ্চি ফুরি। এই মিয়া, তুমি কিতা আমারে চিনো নি? হ্যাঁ? তোমার যে শরীরটা আছে, ও শরীরটা অবাদে থাকতো নায়। ঠিক আছে, ঠিক আছে। তুমি কুদাম তারে দিছো, ঠিক আছে। আবার রিপিট আমারে করবায় না, না করলাম। আমি কুদাম তোমারে দিছি, তারে দিছি না। ও, তুমি তানরে কইছো, আমি বুঝতাম পারছি তানরে যে কইছো। ওই, তুমি বেশি বুঝদার নায় নি? বেয়াদব, বেয়াদব, হুনো, তুমি অইলা একজন মহিলা, এর লাগি তোমারে ছাড় দিলাইমু। আমি মহিলার গেছে একটু দুর্বল। ইখান কস না কেনে, ওখানো ক, আমি কার টাইন দুর্বল। কইছি, কইছি, মহিলার টাইন দুর্বল। চুপ! বেশি মাতিও না কইলাম। আমি জানি, তুমি অইলা একজন মহিলা মানুষ। আর মহিলা মানুষরে আর সম্মান দেওয়াটা উচিত। তোমার রাস্তায় যাইওগি, আমি আমার রাস্তায়। আর যেন তোমার সামনে আমার টক্কর হয় না। ওকে? টক্কর? তোমার লগে যদি আমার টক্কর লইতে অয় না নি, তাইলে এক ফু দিমু, তুমি উড়ি যাইবায় বাতাসর লগে। ছেছরার ছেছরা। আচ্ছা, ওদিন ছেছরার ছেছরা কইরায়, ও নামটা তুমি কুনানো হুনছো? বারে বারে খালি ইগে ছেছরা ছেছরা কয় কিতা বে? ইগে আমারে চিনে না কিতা? গাঁওত তো তোমারে ছেছরাও ডাক। চুপ! গাট্টা গাত রাখ বেটা, কাঠগড়া। এই বেটা, ফালতু মাইনষর লগে ইনো মাতিয়া সময় নষ্ট করিস না। আট। তুই বড় ফালতু। হ্যালো। কই ভাই আপনে? আটাউটি করেঙ্গা। আমি তো ইটালির সামনে। তুমি যে ভাবে মাতলায় আমার লগে ইটালির সামনে, বুঝছো নি? ইটালির সামনে তুমি আইছি আমি। আপনে কই? কইলাম নু শুক্রিয়া। দূর মিয়া, ফালাইয়া তো তোমার শুক্রিয়া। আছো কুনানো ওখান কও। আমি তো এখন শুক্রিয়া বিল্ডিং এর সামনে। তোমার ফাও কিতা চাক্কা লাগাইল নি? এখন কইলা ইটালির সামনে, এখন আবার গেছো গি শুক্রিয়ার সামনে। হায় রে আল্লাহ, শুক্রিয়ার সামনে, জিন্দাবাজার শুক্রিয়ার সামনে। একটা খাইকো বাড়াইবে না। আমি কিতা তোমার বাপের কাইনা করি, ওটা হুনা লাগবো তোমার। আজকে তোমারে পাইলে আমি কিতা করমু, তুমি কইতে পারতায় না। হ্যাঁ? কিতা কইলায়? খাইলিমু রে ফুয়া তোরে। আর হুম কিতা মাতরায় নি আমার লগে? আবার পাও হরাইতাম নি? আমি আইরাম, থাকো অনো, এক পাও লড়বায় না। এ রাখো, পাও হরাইরাম না, আও। এই, আবার হুমকি দেওয়ার, পাও হরাইতাম না। আর ইগুর কথা হুনতাম নায়। কি একটা যন্ত্রণার মাঝে ফালাইলো আমারে। শুক্রিয়ার সামনে কইলো, শুক্রিয়ার সামনেও নাই। বাক্কা জাগা ঘুরাইলিছি। পয়লা লন্ডন ম্যানশন, পরে প্যারিস, পরে ইটালি। অনে যাই হোক, শুক্রিয়া, শুক্রিয়া, শুক্রিয়া যাইগি। পরে বিগড়ি যাবো আখতা, কইমু সবতা। আট, আট। আহ। সাইজে দেখো। এই, শয়তানে মনো করো লগ লইলিছে। এই, যেখানো যাই, ওখানো গিয়া দেখি কুফা ওগু আমার কান্দাত। ওগে কুফা লাগার, বুঝছস নি? ওই মিয়া, কুফা কারে কও? তুমি অইলায় কুফা, ছেছড়ার লাখান আমার পিছে পিছে পড়ি রইছো। এ বেটি, কারে ছেছড়া কও? তার মানে গাঁওর ছেছড়া কই? গাঁওর ছেছড়া ডাকে কেন কওয়া লাগে নি বে? গাঁওরটা গাঁওত রাখ, শহর আইয়া কওয়া লাগে না, বেয়াদ্দবর বেয়াদ্দব। তারে ছেছড়া কইন গাঁওত। ছেছড়া কিতা আমি তারে কইরাম নি? ছেছড়া আমি তুমারে কইরাম। তুমার মাত কথা লাগের জঙ্গল তন আইছি। বারে বারে খালি ছেছড়া ছেছড়া কইরায়। হুনো, আমি যদি ছেছড়া অই, তুমি আমার লগর ছেছড়ি। ইস। আমার লগে কত ফুরিন্তে গেরামো সম্মান দিয়া মাততো, জানো? তুমার ভাগ্য ভালা, বারে বারে আমার লগে টক্কর অই যায়, বুঝছো নি? আর আল্লায় জানো তুমার মুখ দেখাইন না আমারে। সব ছেছড়া লগ ধরি লইছে। দিলাইছে আবার কুফার ঘরে কুফায় ফোন। Hello. Hello, ভাই কই আপনে? আমি শুক্রিয়ার সামনে উবাই রইছি। আপনে কই? আপনে তো শুক্রিয়ার সামনে নাই। আমি তো শুক্রিয়ার সামনে ওই। শুক্রিয়ার সামনে? ওই, ওই। তো কই আপনে? আর চিপাইয়া মাতরা কেনে? কিতা বেটি নি? দূর ও বেটি, দূর। দূর বেটা। কারে মাতাও? আমি আমার ফোনে কইরাম আরো জনরে দূর বেটি। হ্যাঁ, কও। মানিক মামু পাঠাইছইন না নি তুমারে? খালি বারে বারে কই যায়। ওই, ওই। হ্যাঁ? আপনারে মানিক মামায় পাঠাইছইন নি? ওই দেখো বাসন হকল, হ্যাঁ? কাহিনী তাইলে ওখানো। লাস্টে 95 নাম্বার। তুমি যে বাপ মারলায় আমার সামনে। কিতা রে বুড়বক? ও ঘুরাঘুরিত খালি দেখা। ও লন্ডন দেখায়, ও প্যারিস দেখায়, ও ইটালি দেখায়। এখন যাই হোক, লাস্টে শুক্রিয়া, আলহামদুলিল্লাহ। শুক্রিয়ার সামনে মানিক মামার অনো যাইতাম নি? জি অয়, জি অয়। আমারে তো পাঠাইলা আপনারে লইয়া। জি অয়, বুঝছি। আটউক্কা। আপনারও কষ্ট অইগেছে, আমরারও কষ্ট অইগেছে। এই কুফার কুফা, আট, জি অয়, আটউক্কা। জি অয়। আটো মে, খালি বস বস কই আমার সবতা লস করলায়। তুমি বস্তার পিছে পিছে আটো। বউত ছেছড়া দেখছি মিয়া, তুমার মতো ছেছড়া দেখছি না। গাড়ি ভাড়াটা পর্যন্ত দিতে পারলায় না, আমার দেওয়া লাগছে। ই টেকা তো তুমার নায়, আমার মামুজির টেকা। টেকা যদি পকেটো না থাকে, তাইলে টাউনো কিতা লাগি আইতায়? What you মিলি? সুরমা গাঙ্গর পানি খালি অইবা। মতই মিয়ার টেকা পয়সা খালি অইতা নায়। দূর মিয়া, ছেছড়া, ছেছড়া। সুরমা গাঙ্গর পানি শুকাই যাইবো, কিন্তু তুমার টেকা শুকাইতো নায়। কইলাম তো, কইলাম তো। আম গাছো যেলা জোর জোরাইয়া আম ধরে, আবার জোর জোরাইয়া পড়ে। মতই মিয়ার এমন এক দিন আইবো জানো নি? ছেছড়া, ছেছড়া। পেয়ারার লগে ইতা লম্বা লম্বা মাত মাতিও না। বস, পেয়ারা তো সুন্দর নাম। যাও। दो प्यार करने वाले को हो। আহ, বহুদিন পরে পাইছি পেয়ার, পেয়ার, পেয়ার মানে বুঝছো নি মে? বুঝছি। হিন্দিতে কয় পেয়ার আর বাংলায় কয় ভালোবাসা। ভালোবাসা। বুঝছো নি? আদান প্রদান। জি। ও পেয়ার। জি বস। পেয়ারা বেগম, ও পেয়ারা বেগম, আই পরে। Good, good, very, very good, বুঝছো? আমি কুনু মাইন্ড করছি না, রাগও করছি না। এই যে মাতের মাঝে, মাঝে মাঝে তুমি একটা হাসি দেও, হ্যাঁ, হৃদয় লাগে, আঘাত করে গেল। ই হাসি আমার বুঝার পরে ইলা হাসি কেউর মুখো আমি দেখছি না। Very, very. দূর মিয়া, বেশি মাতিও না, আও। আইরা, আইরা, আমি লগে থাকবো। জি বস। এরে, হুনতে। ইয়া, গুছা বললাম। একটা গান মনে হইছে। प्यारा हो प्यारा, दिल है हमारा, तू नहीं भूल पाएगा। দূর মিয়া, তুমার গান ইতা বন্ধ করো। তুমার গান ইতা কুত্তা বিলাইও হুনতো না। ঠিক আছে, পাখিয়ে হুনে। কুত্তা বিলাই না হুনলেও পাখিয়ে কিন্তু হুনে, আমার গানের উত্তর দেয়। তারা আমার লগে মাতে। এটা কি নি আপনি? অবশ্যই। জি, আটক। চলো। আটক। এই, শাশুড়িটা। প্রকৃতি চেঞ্জ, ওয়েদার প্রকৃতি চেঞ্জ হলে একটু একটু করে মানুষের সর্দি, কাশি, জ্বর হয়। ধ্যার, বেটা, তোর রাগ পত্রিকা পড়া। উঠো। বালা দিকে পত্রিকাটা পড়তে পারে না আবার। পড়িলাম তো, পড়ি। হ্যাঁ? পড়ি? হ্যাঁ। পড়িয়া তো, পড়িয়া তো উঠাইলে রে, প্রকৃতি, প্রকৃতি করিয়া করিয়া একবারে দিন কইলে রে, অনো প্রকৃতি করিয়া। তো সময় আছে নি, আমি আমার ফটফটাইয়া উঠাইতে পড়িয়া। খালি ওটা লেখা পড়া জানি না দেখি খালি আজকে দোকান। এখনো দেখলাম তো এখানে। পড়লাম তো সম্পূর্ণ, পড়িয়া তাই। না, এই পড়ছো তো তুমি সম্পূর্ণ, আমি তো হুনছি ও কথা। প্রকৃতি, প্রকৃতি করতে করতে তোমার দিন যার গিয়া। কুলে গণ্ডমূর্খ অর্ডার লইয়া পড়ছি। নিজে পড়া জানি না মিয়া, এর লাগি তো তোমারে আনছি, তোমারে বুঝাইছি, তুমি পড়তায়। তুমি পড়তায়, আমি হুনতাম কাহিনীটা। পড়লাম তো, আপনার সম্পূর্ণ পড়িয়া বুঝাইলাম। ও না, আমি বুঝি লিছি, এর লাগি তো করলাম যে গণ্ডমূর্খ লইয়া পড়ছি আমি। কে রে? ভালা নি বা, মামা? অনক্কা ভাই আপনার বাগনারে। যা যন্ত্রণা দিল ভাইসাব আপনার বাগনায়। ইতা তোমার ফুইরে যা যন্ত্রণা দিল বা মামা। ধুর, ধুর, মানুষ ওর খালাড়ি ফাটাই দিব, মামা ফুরি নাই। ফুরি না, এগু সম্পর্কে আমার বইন। ও বেশি মাতইন তাইন। ও বেশি মাতার কারণে ওরা খালি আস্তে আস্তে খালি সারাটা দিন গন্ডগোল আরে লাগে। ওয়া, তোমার ফুরি গিয়ে কিতা লাগি ছেছরা বেছরা কয় আমারে খালি? আরে বাবা, ছেছরা তুমি কইতে পারো, ছেছরা কেন কইতে পারো? ছেছরা কইতে পারো। তাই ছেছরা লাগা মাতন চলাফেরা করেন, তাহলে ছেছরা কইছি। তুই ছেছরা লাগা চলতে রে বাবা। মামা, আ তো চেন। দুলালরে মাইরা লইছে। আবার তুই মার্ডার আটটা করছস, ও সেই লাগি। আবার মার্ডার করছস তুই। তুই কিতা? তুই মার্ডার ছাড়া কিতা থাকতে পারস না? অনে মামারে কই। এই যে কষ্টটা আমারে দিছে তোমার ফুইরে, এই বিচারটা করবায় নি? আগে কছাই আমার তুমি বাবা। ভাই, ভাই, আপনার সামনে আপনার বাগনা বইয়া কতবার ফুরি ফুরি কইয়া আনলো, আপনে তো কিচ্ছু কইলা না। ওটার লাগি তানরে আমি ছেছরা কই, আসলেও ছেছরা তাইন। ওহ, মতই, এটা মেনে নেওয়া যায় না। কেনে নেওয়া যায় না বা? আরে যায় না কেনে, এটা তোরে বুঝাইতে পারতাম না রে বাবা রে, এ সম্পর্কে আমার বইন লাগে, এ আমার মুখ বুলিয়া ভাই লাগে, আমি তারে বইন বানাইছি। ও তুই খালি কস আমার ফুরি, আমার ফুরি। ওরে বাবা রে, সিলেটি ভাষায় আমরা কিতা কই? হ্যাঁ, কিতা কই? মায়ে কিতা ডাকবো আর বাপে কিতা ডাকবো? ও বেটি, ও ফুরি, ও ভাই যাই গো। ওরা তো ফুরিরে ফুরি, ফুয়ারে ফুয়া। তার তো একটা নাম আছে। কিতা নাম? তার নাম আছে। ও, নাম আছে, হইছে বাবা, নাম আছে, নাম আছে। পেয়ারা। পেয়ারা, পেয়ারা, হ্যাঁ, পেয়ারা। ভিতরে যাবে পেয়ারা। ভিতরে। আর তুই পাগলামি করিস না, আমার কথা হুন, বেশি পাগলামি করিস না। আমি আর, যা, সামলা দাও। আরে, ও, যা। তুই তো জিনিস আমার ওই যা। বুঝছো নি? ও। আচ্ছা, কই? মামু, আজকে লাখান কষ্ট আমি আমার জীবনে করছি না। তোমার খাইছলতে? খাইছলতে কিলা বাজান, কও চাই। তে বাজান খাইছলতে কইতাম কিলা? তুমি ইটালি একবার, ফ্রান্স একবার, অনো একবার, বাঙ্গিয়া তো একটা কথা কইতে না নি এক বেটিরে যে আমি অমুক রেস্টুরেন্টর সামনে আছি বা অমুক মার্কেটর সামনে আছি। আমি তো বাবা মনে করছি যেনে লন্ডন কইছি, বুঝিলিবা। আকলমান লুকিলে এসে রে কাজে মামু যান, বুঝো না কেনে? মোবাইল দি মার, মার, মোবাইলর চাপা উবা ভাঙিলে, মোবাইল, ও বেকায়দা, ওই মার। মামু, ওই হিসাবে লাই মাতরাম না রে ভাই, ইলা বহুত মানষে মারতে আমার সামনে যাইতে পারে না, মামা। তুমি তো মামা, তুমি মারো, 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 তুমি মারো, অধিকার আছে মামা। ফেরা, তুমি ফ্রেশ অই যাও, যাও। আমি জানি কে তোমারে কষ্ট দিব, খুব বাদ ফুয়া। যাও, তুমি ফ্রেশ অই যাও। জি আচ্ছা ভাইয়া। ও মামু, ফুরিগু কিতা তোমার খুব বিশ্বাসী নি বা? বিশ্বাসী না অইলে কিতা অত বড় কোম্পানিত রাখইন নি? বাবা, এগুলোই তো তাই না। থাক না, ফাঁকি গেছইন, ফাঁকি গেছইন তাই। বন্ধ করো, মুখ বন্ধ করো। বুবা থাইকো আমার লগে থাকতে অইলে। অতটা কই যেলা ফুটাইলা ফুটাইও না মুখরে। পরে বন্ধ করিলিমু আবার। যাইবায় কিন্তু নেট নেই, বুঝছো নি? আচ্ছা, রাখ, বুঝি যে, বালা, বালা আনছো না, বালা আনছো, বুঝি যে, অত গরম অইস না, মাথা গরম অইস না। অন তুই তো যেটা আরম্ভ করছস, মার্ডার কয়টা করছস? হিসাব নাই মামা আমার। আমার হিসাব নাই রে বাবা। কয়টা মার্ডার করছি আমি হিসাব করি পারতাম না। ইটা তো আমরার বংশর মাঝে কেউ নাই রে। মানে কিতা করমু তে? বংশটা একটু নষ্ট অই যায়, মার্ডার অই যায়, বুঝছো নি? মাইয়ে কইয়া গেছলা মারা যাওয়ার সময়, বুলে, "তোর মানিক মামুয়ে কোনদিন ডাকলে তুই যাইস।" ও আইছি তোমার ডাকে, তোমার বিপদো আইছি আমি। চাইছ না, না করলাম, চোখলা মামু আমার, এই, সালাম দিছইন। ইগে তো মাইর লাগি গেছে যে বাট। তোর মুখা চায় না আমার মুখা চায়, বাঙ্গিয়া কয় না। চায়টা কুনবায়? ও তার চউখ অই গেলাম আমি। টাইফয়েড অইছিল একবার। চউখ গেছে টাইফয়েডে রে বাবা। কুন্তা করার নাই। আল্লায় যেন তারে বালা রাখছইন, বাঁচাইয়া রাখছইন, শুকুর আলহামদুলিল্লাহ। পাগলে আমার লগ ছাড়ে না, লগ ছাড়ে না। রোস্ট খাইতা তাইন, কোয়েল পাখি খাইতা তাইন, যেতা খাইতা তাইন খাবাই, খাবাইয়া লগে রাখি পাগল ছাগল রে। আচ্ছা খাওয়া, এনো আইছো যখন বাবা আরো খাইবে, বালা বালা খাইবে। তবে একটা কথা কই, অউ যে ফুরি আছে না নি বয়াত? অয়, অয় ফুরি। পেয়ারা, পেয়ারা। পেয়ারা, পেয়ারা। পেয়ারা। তুমি তানরে পেয়ারার মতো দেখিও, ইজ্জত দিও। তোমার মামুর একটা ভবিষ্যৎ, এগুলো তোমার মামুর ধরা আছে। বুঝছি, ও মামা। সম্পত্তির ব্যাপার আছে। যতখান আছে, মোটামুটি অতখান থাকি যাউক্কা। আর বাগনা যে জাগাত আইছি, অনেক জিনিস মেনটেন করি দিমু আপনার, হুনউক্কা। ইবার তুমি চুপ থাকলে যে রাইলেন যেন আপনে। এখন আপনে মেইন মূল কাজো আউক্কা। কাজর মাতো আউক্কা মামা। কাজর মাত, কাজ কিতা করতাম বা? কাজ বাগিনা না, তোমারে আমি ডাকাইছি কিতার লাগি জানো নি? খালি তোমার গফ হুনিয়া, অউ যে একটা জানোয়ার আমার অনো আছে না, তার মধ্যে পত্রিকাটা পড়তো। হ্যাঁ, হে বানান করতে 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 পত্রিকার লেখা মুছি লাইছে, কিন্তু পত্রিকা সুন্দর করি পড়তে পারে না। আমার অথবা অশান্তি লাগে। সবুজ সিলেট। ওখান কত হইতো? ওখান পড়তে বা অনো কুনানো, আমি তো আর পড়া জানি না। অনো কুনানো মাঝে আছে সর্দি জ্বর কিতা কিতি অনো, বাবু। অনো সর্দি জ্বর কুনানো আছে আমার কিতা? দেখো বুঝো। অনো সর্দি জ্বর কুনানো আছে, ও যে সর্দি জ্বর। সর্দি জ্বর কুনানো বার কর। অত রে বাবা, সর্দি জ্বর, অনো সর্দি জ্বর। অত খান। অনো সর্দি জ্বর নি? অনো সর্দি জ্বর, এর লাইনটা কিতা আছে চাই? আমি ওখানটা তার কাছে পুরা বুঝতাম চাইছি। লাইনটা? আমি লাইনটা কিতা কই? জ্বরের পরে মুখের স্বাদ বাড়তে করণীয় কিতা? তো ওখানে তো বুঝতাম না যে করণীয়টা কিতা, নিচর লাইনে করিয়া যা, কিতা মেইন ঘটনাটা। করণীয় হইলো মূল আপনার বাড়াইয়া পানি খাইবা। পানি খাইবা আপনে, নরমাল পানি। আর এই যে বোতল টোতলের ভিতরে পানি খাইতা না, টিউবওয়েলের পানি। আর খাইবা লেম্বুর রস চিপা, অনো লেখা, লেম্বুর রস চিপে খাবেন, বুঝছেন? এরপরে হইলো আপনার কি, এটা কি? কিতা বা, রাখিলে এখানে, পুরাটা হুনতায় না নি? ও, অত কষ্ট করি অনো পেপারর মাঝে কিতা ওটা লেখা লাগে নি? ও। ইটা তো আমরা জানিও। আচ্ছা। লেবুর রস খাও, ইটা খাও, ইটা খাও, ইটা তো জানি, তো এবার লেখা লাগে নি কেন? কাজ কিতা করতাম, কও আমার। কাজ তো আমি কাজের পাগল রে বাবা, মাতের পাগল নায়, খাওয়ার পাগল নায়। হুন বাবা, তোরে আমি বড় আশা করি আনছি। গুফরর গাতো পদ্ম ফুল ফুটছে মনো কর তোর। আচ্ছা। ইনো একটা ফেস আছে, যেন আসস বুয়াত। ও ওখান দিয়ে একটা ফেস আছে। কিতা ফেস মামা, কও চাই? আমার মামু, মায়ের সম্পত্তি আচ্ছা। হিসাবে আমি ইখান পাই। অবশ্যই। আমি পাই না নি? পাও, পাও, পাও। আমি ইখান পাই। কিন্তু মামুয়ে তাইন ক্যাডার লাগাইছইন আমার পিছে। কিতা কইলে? তোমার পিছে ক্যাডার? হুন, তুই পাগল অইস না, আমি জানি তোর পারবে। মামুয়ে ক্যাডার লাগাইছইন আমার পিছে। লাগাইয়া আমারে 3 দিন কইয়া আছইন যে আমি ইখান ছাড়তাম। তোমারে কইছে? ও, কিন্তু আমি তো ছাড়ি না, শহীদ অইলিমু না, এর লাগি তোরে আনাইছি। তুমি শহীদ অইতা কেনে? শহীদ দরকার অইলে অইবো। তুই শহীদ অইবে, আমার মামুর লাগি। বুঝছো? জি, বস। মামু এমনে শহীদ অইতে যাইবো, আমার লগে আছে, আমার লাগি টান দিলে কই। বস, এর লগে আছি আমি। ও, সমস্যা নাই, সমস্যা নাই। সমস্যা নাই। চিন্তা করইন না জানু। আচ্ছা, তুই আমার কাছে আইস না রে মা। আমি ডর লাগে। বাদ দে, তুই বাইরে মুখ ঘুরে যা। আচ্ছা, আমার কর, কর, কর। শোনো, অখন তুমি মামুরে একটা শার্টিং দেও, আমরা মামু ভাই মিলিয়া। তোমার মামুরে? ও, আমার মামুরে। আমারে দেখাই দিলে খালি মামা। দেখাই দিও। বেটা তো চক্রান্ত, সাইল চাল হতা নাই, বেটার মামুর কাছ থাকি। আচ্ছা। বেটার মামুর কাছে সব সাইল লইয়াই আমার লগে গিরিঙ্গি খেলায়। আর গিরিঙ্গি খেলতো না বা, তোমার বাগনা অইলো বড় গিরিঙ্গি। গিরিঙ্গি বাজার করে গিরিঙ্গি বাজার, বুঝছো? আমার বাপরে মানষে ডরাইতো না? ডরাইতো না নি? ডরাইতো, ডরাইতো। এক নামে ডরাইতো। ডরাইতো। তে আমি ও বেটার ফুয়া তো। ডরাইতো। তুমি কোনো চিন্তা করো না, তুমি শান্ত থাকো। অর্ডার দেও। তোমারে অর্ডার এখন দেওয়া লাগতো না। তুমি চাইতে না, তুমি কম মাতো মিয়া, তার বাবা দিল বৈতল মেম্বার, এক নামে চিন্তা বৈতল মেম্বার। বৈতলের ঘরের বৈতল আমি। ধুর, ইতা কইস না। তোর বাবা আমার বনি জামাই, আর তুই যখন আমার দুলাভাই সম্বন্ধে ইতা বাজে কথা কস, তখন আমার কান্দাই হয়। ইতা কইস না বাবা। আমি তোরে কত মায়া করি। রেডি হও। জি, রেডি আছি। রুম কোনটা মামাজি? যাও, যে কোনো যাও, পেয়ারা আছে, পেয়ারা কইও রুম দেখাইতো। আচ্ছা। যে কোনো একটা রুম যাও। মামা, ভালো আছো? যাও, ও ডাইনিং যে রুম। যাও। যাও, ও ভাই যাও, ও ভাই যাও, ও ভাই যাও, ও ভাই যাও। যাও, যাও, যাও। মামা, তেল উঠিবা? যাও, ফ্রেশ হও, যাও, যাও। সবুজ সিলেট, তাই নি? ও, বিকালে তোমার তার লগে আমার বই। ইনশাআল্লাহ, ইনশাআল্লাহ। যাও, যাও। আরে বাবা রে বাবা, দেড় ইঞ্চি বেটা, অমনে কাকলা সর লাগান, আর আটার বাপ দেখো, আটার বাপ দেখো, মামুর মাইয়া যেমন তার পাওয়ার তিন গুণ বাড়ি গেছে গিয়া, হ্যাঁ? মামু, ভাগিনারে আনছি খালি তোমারে শিক্ষা দেওয়ার লাগি। জি ভাই। তুমি বুঝতে পারছো না নি? জি না। আরে বাবা, তুমি বউ। এই, তুমি জানি মনে কিছু নেই, আমার ভাইর মাথাত একটু দোষ আছে, কোন সময় কুকুরে মার্ডার করবো ঠিক নেই, আর মার্ডার করিয়া ও বাবা মরাই দিছে, আস্তা গাঁও করাই দিছে মার্ডার করিয়া, খালি মার্ডার আর মার্ডার। তুমি তারে কিতা করে জানো নি, বাইরে বাইরে চলিও। আর আমার আর তোমার যেটা বুঝরায় তো, কত হইলো, কত হইলো, এটা যাতে হে যাতে না বুঝে। ভাই, তানরে আমি দেখতাম পারি না ভাই, বুঝছইন নি? আমার দুইটা চোখে বিষ লাগে। তাইন আমারে যে জাত জ্বালানি জ্বালাইছইন, তাইন তো কইবা দয়া করি না আমার লগে লাগালাগি করতা না। হউ যে তুমরা মনো করো একটা ঘষাঘষি আরম্ভ করছো, আমি শেষ, মানিক শেষ, সুজা কথা। তুমি অইলায় ফুতাইল না, তুমি ফাটা আর হে অইলো ফুতাইল। দুইজনে করো ঘষাঘষি আর মাঝখানো মরিচ, মানে এগুলা শেষ। ইটা তুমি এক কাম করিও, তুমি তারে তুমি সবসময় তুমার কান্দাত তনে হরাই রাখিও। কান্দাত ভিড়তে চাইলে কান্দাত ভিড়ার জাগা দিও না তারে, কান্দাত ভুলেও জাগা দিও না। একটা কথা তুমারে সাবধান করি দিলাম, ভাগনা যদিও আমার, কিন্তু চরিত্র তার বাপরটা পাইছে। ভাই, ইখান আপনে আমার কওয়া লাগতো নায়, ইখান আমি বুঝি লাইছি ভাই আজকে, বুঝছইন নি? ওটার লাগি তো তাইর নাম আমি ছেছরা ফালাইছি। এমনে কি আর ফালাইছি তাইর নাম ছেছরা? বন্ধু, বন্ধু, হুনিলাইবো, হুনিলাইবো। হুনলে বুঝি লাভ কাজে। আমার, এই যাও, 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 তুমার রুমো যাও, তুমার রুমো যাও। আমি যেলা কইছলাম, ওলা কইছো তো, প্রচার করছো তো? জি, জি। প্রচার অইছে। মার্ডার কয়টা কইছো তুমি? ডেইলি তিন চাইরটা তো মার্ডার করছে। তিন চাইরটা। জি। ঠিক আছে, কম কইলে, তাহলে মানে সম্মান পাইবা আপনে, কয়। ডরাইছি না আমার কেমন না? জি, জি, ডরাইছি। শাবাশ বেটা, শাবাশ। ওলা উস্তাদের সম্মান দেয়। জি। प्यारा हो प्यारा दिल है हमारा, कुछ कुछ होता है तेरे लिए। ও তো তেরে লিয়ে মারানি লাগতো নায়। মারো, আর একটা মারো। আর তেরে লিয়ে মারানি লাগতো নায়। আর আপনার তোমার মারা দরকার নাই আমার। ইয়া আল্লাহ। তোমার মারলে আমার নষ্ট অই যাইবো। ইয়া আল্লাহ, আমি না পাইমু কষ্ট, আমি দেখলাম কষ্ট। তোমার কষ্ট আইলো কিতা যাইলো কিতা আমার দেখার প্রশ্ন। দেখো, বও, একটু বও না, বও, মাতি। আমি তো তুমারে খাইলিতাম না। তুমি খাইলেও মাতি দিবা আমার। খাওয়া দাওয়া, নাওয়া দাওয়া, সবটা বন্ধ। যে সময় তুমি তুমার চেহারাটা দেখছি আমি, জানো, এই দিলো খালি তুমার নাম লেখা। কিবা নাম মোর চেহারা, নাম রাখছো তাইনর পিয়ারা। খুশি অইলাম। পিয়ারার নাম আমার ন লেখা রে, পিয়ারা। তা তো নাম লেখাইবার দরকার নাই। একটা গান গাই। না, তোমার গান হলে কুত্তা লইয়া ফেলে। আমার গান রে, আমার গলাটা তো ছোট করি দেখায়। কিতা কইলে? আমার গান হুনলে কুত্তায় দৌড় দিব। চ্যালেঞ্জ তুমার লগে আমার। তুমি গাইবা একটা, আমি গাইবো একটা। কার গান ভালা অয়? বিচার তোমার গান কোনো সময় ভালা অয় না। কাইকার কইও না, আর চ্যালেঞ্জ লইও না আমার লগে। তুমি যে চ্যালেঞ্জর কথা কইরা, যদি ভাই সাহেব হুনইন, মানে তোমার মামায় হুনইন, কালকে তোমার গাট্টি গোছা দিয়া বার করিয়া দিবা। জি না, লেচু খাইয়া কাটা মতই টেকনিক। এই মতই টেকনিকে গ্রাম চালাই গেছে, এখন শহর চালাইবো। টেকনিকে মামুরে কেমনে দি কিক মারমু, মামুয়ে কইতা পারতা নায় কুন কিকে কেমনে যাইরা। মতই আমার না। এর লাগি তো গ্রাম ছাড়ি আইছো। তোমার সাথে কি আর কই আমি, ছেছরা? ছেছরা কইও না, ছেছরা কইও না, না। ও উস্তাদ, তোমার অনো গাঁও তনে বার করিয়া দিলা। এই, আপনার ব্যাগ কই? ঘরো। ঘরো নি? ব্যাগ আটাউক্কা। আর এখন রাইত নি, কাইল সকালে কই দিবা, নাইলে আইজ রাইত কো, যাইবাগি, আউট অই যাইবা আপনে কেন করেন? জি, জি। ব্যাগ আনউক্কা আপনার। কারে কিতা কইতায়? কার লাগি কষ্ট করতায়? তুমি তাহলে বিদায় করলা কিতার লাগি? বুঝতায় নায়। অ্যাডভান্স, বেশি অ্যাডভান্স। কিতা অ্যাডভান্স? সত্য কথা বলছি দেখে এখন তাহলে তুমি বিদায় করে দিলাইলায় নি? সত্য কথা বলতে মানে? কিতা? তোমারে তো হাছা কথা কইছে, কথা কি তোমারে এমনে বার করিছে নি? তুমি জানো না? ইটা তো হাছা কথা কইছে, লাগে তোমার বার করিছে। তুমি জানো? অবশ্যই আমি জানি। তোমার জিনিস যদি আমি ফাঁস করি, তোমার মামুর টাইন, মানে আমার ভাইসাবর টাইন, তুমি যেটা যেটা করছো, তোমার মনে করো নি, আরে ও তো রাখবা। ও, যাও। ছাড়ো। এল্লা, এল্লা, গুছাও না, গুছাও। ছাড়ো, ছাড়ো। আচ্ছা, আমরা আমি তারে ওখানে আনো। আচ্ছা, আচ্ছা, ওখানে আনো তারে। আমি মনে করি প্রিয়, তোমার প্রিয়, তুমি আমার ছাড়ো, প্রিয়। তারে ওখানে আনো। প্রিয়। ইয়া, আনো। মতো এই যে একবার হাত ধরলে ইয়া ছাড়ে না, ছাড়ে না। ও, আচ্ছা, তারে না। লাগতো না, আগে আনো। ওই রে, রে, এ কমর কিতাবে তোর নাম রে, ভুলি গেছি রে। আয় আমার সামনে আয়। আমার প্রিয়তমা কইছে না, আইতে তুই যাওয়া লাগতো না, তুই থাকবে না, থাকবে। খুশি আপনি? খুব খুশি। ধন্যবাদ আপনারে, হ্যাঁ। দাদা, ভালোবাসা দাদা, লাগতো না, ভালো হয়ে যাবো। ভালোবাসা কারে কয়? আপনি বুঝেন, আমি বুঝি না। গুলাম বাচ্চায় তো মনে হয় আমারে ফাঁসাই দিছে। সব তোই মনে হয় তার গেছে কইলিছে, হ্যাঁ? ইবাইদি ভালোবাসা, ইবাইদি গুলাম বাচ্চা। তো চিন্তা কররায় কিতা? তোমার লাগি চিন্তা কররাম। ইবার যে দান মারমু, 3 লক্ষ টেকা, 3 লাখ টেকা তোমার, বাস খালাস, ন, একলাই ন করে দিবা। কিতা? 3 লাখ টেকা তোমার। হুন বে ছেছরা, তুই বাটপারি কার লগে করস? বাটপারি করতে অইলে নানি, তুই আমার কাছ থাকি শিখতে অইবে। খুব খুশি অইছি, হাছা একটা কথা কইছো তুমি। তোমার গেছ থনে আমি বাটপারি আবার শিখা লাগবো, হ্যাঁ? এ, তুই দেখলে কেন? আমরা বইয়া দুইজনে একটা পেয়ারসন আলাপ চলে। তুই বল, তোর কি বিবেক বুদ্ধি নাই? বিবেক বুদ্ধি নাই? ছেলেটার বুদ্ধি আছে, বুদ্ধিমান ছেলে, বুঝি গেছে। তোমার লাখান বুদ্ধি? আমার লাখান নায়, আমার লাখান বুদ্ধি অইলে কি ছিল, হে আমার পিছে পিছে থাকে। এখন হুনো, ওই যে তুমি সুন্দর একটা কথা কইছো, তোমার গেছ তনে শিখা লাগবো। আমি তো চাই আস্তা জীবন তোমার গেছ তনে শিখতাম। আমার কাছ থেকে কিতা শিখতে চাও? আমি তোমার গেছে পিয়ার, মহাব্বত, ভালোবাসা চাই, বুঝছো নি? তোমার ভালোবাসা পাইলে আমি আমার জীবনটা ধন্য মনে করবো। তুমি না কইরো না। আমার পাও খানটা তো। আর উঠো, উঠো, উঠো। আর উঠতাম না। না, মরি যিমু। উঠো, উঠো, পারে না। আর উঠতাম না। একবার তো মাথাত দোয়া দেয় তো। যে না, তুমিও আমারে ভালা পাও। পায়ে ধরি, হাতে ধরি গো, ও পিয়ারা, মাফ কইরা দেও মতই রে আমার পিয়ারা, পিয়ারা গো। ও পিয়ারা, তোমারে তো পাই না, মতইর জীবন শেষ, শেষ, মরি যিমু, মরি যিমু। নাম লেখা থাকবো মরার আগে। মতই ভালা পাইতো পিয়ারারে, এই পিয়ারা। মতইর বুকের মাঝে চাক্কু মারি শেষ, খতম করি দে মতই। মতই, তুই পিয়ারারে চিনছস না, পাও ধরছস, মাফ পাইছস। তুমি যেদিন কও না আমারে ভালোবাসো, জীবন মারি ভাই। আচ্ছা, আচ্ছা, উঠো, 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 কইরাম। হ্যাঁ? হ্যাঁ? উঠো, উঠো, কইরাম, উঠো। উঠো, উঠো, কইরাম। ও শান্তি পাইলাম। আগে উঠো, মনটা কইরাম। করে গেছে আমার। প্রেম কারে কয়? মতই এসি নয়। আতরাও, আতরাও। তুমি কও, কোনোদিন মিছা মাততায় না। কোনোদিনও মিছা মাততাম না। আতরাও, আতরাও। ভালা অইয়া চলাফেরা করবায়। মানুষর লগে কোনোদিন মিছা মাততায় না, হাছা মাতবায়। কিলা কইলে বিশ্বাস করবায়? ও তোমার আতরাও, আতরাও। আচ্ছা। আচ্ছা, আতরাও আগে। তোমার মাথাত আত দিয়া আমি ওয়াদা করলাম, আতো আত রাখতে ওয়াদা করলাম, কোনোদিনও কেউর লগে মিছা মাততাম না, ধান্দাবাজি করতাম না, মতই ভালা। বাটপারি, টাউটারি তে জীবনে করতা না তো? বাটপারি, টাউটারি জীবনে করতা নায় মতই না। আইজ থাকি সব সত্যি কথা কইবায়, কোনোদিন মিছা মাত মাততায় না। হ্যাঁ? খুশি অইলাম, তোমার কথা অইনা মনটা ভরি গেছে। মাথা না রাখো। উস্তাদ। কুফার কুফানি আর সময় পাইলে না, এমন সময় ডাকটা দিলে, তীর ওবায়দি মাইরা পিঠে দিকে বাজাই গেছে। ই বুকা খায় যায়। তুই আর যাওয়া লাগতো নায়। তোরে তো তাইন মাফ করি দিলাইছইন। পেয়ারা বেগম, পেয়ারা দিলে, বুঝছস? যা, বেগ লইয়া যা, যা। তুমি খুশি নি? হ্যাঁ? অয়, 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 আমি খুশি, খুব খুশি। না অইলে বল। না, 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 উঠো, উঠো, উঠো। আমি খুশি, খুব খুশি, খুব খুশি। হায় রে মতই। তোর জীবন সার্থক বে, তোর জীবন সার্থক। লকটা খুলিয়া দিয়া। একটা ছবি তুলো তোমার, সেলফি। ধরো। আমি এটা তুলি। তুলিলাও, যেগুলা সব করছো। হ্যাঁ। মতই টেকনিক। অইছে, বেশি দেখাইও না, বাদে নজর লাগি যাইবো। যা, শান্তি লাম। মতই জীবন সার্থক। এ মানিক, মানিক কই? আইজ ভাই, আইজকে তোর লগে আমার বুঝাপড়া, একবারে শেষ বুঝাপড়া। কে বা, তুমি কে রে? হ্যাঁ? তুই কে? তুই? তোরে তো চিনলাম না। আমার চিন্তা নাই, আমি মানিক মিয়ার ভাগনা। তুমি কে? তোমার পরিচয় তো, এই বেটার নাম ধরি ডাকো কেনে? তুই মানিক মিয়ার ভাগনা? হয়। আমারে চিনতে নি? আমি মানিকর মামু। কার মামু? মানিকর মামু, এড়াস কিতার লাগি? আচ্ছা, আচ্ছা। তুমি? হ্যাঁ। তুমি মানিকর মামু? মানিক কই, তারে দরকার, আজকে তার লগে বুঝাপড়া। চিনস নি আমারে? হ্যাঁ? বেয়াদব লাখান মাতে। ভাই, একটু হরউক্কা, তারে একটু আদব কায়দা হিকাই। তুমি থাকো, লাগলে তুমারে লাগাইমু। এই, বেয়াদব লাখান মাতস কেনে? কিতা বেয়াদব লাখান মাততাম? চিনস নি আমি কে? এ? কিতা কইবে? তোরে আমি চিনতাম কিতা? চিনতে তো তুই আমারে। এ বেকুড়া, তুই আমারে চিনতে। মামু, তুমি? আর মামু মারাইস না। এই, ই সেকুরা ফুয়া ইগু কিগু বে? সেকুরা ফুয়া আমারে কয়, আমি কে? আমি কে যদি তারে কওয়া লাগে, তে আমি ইনো কিতা? ভাই, আমারে একটু সুযোগ দেউক্কা, একটু হরউক্কা, আমি তারে প্রমাণ। না রে বা, তুমারে লাগলে আমি লাগাইমু। কিতা রে মতই? ডরাই গেলে না কিতা? তার লাখান ফুয়ারে সাইজ করতে তো আমার কুন্তাও লাগলো না অনে। আমি বেশেমো পড়ি গেছি, কারণ আমার সোনারার ফুয়া যদি থাকতো মতই, তে ইতার ফুয়াইন্তরে কই থেকে কই টুকরা লগে উড়াই দিল নে, বুঝছো নি কিতা? আমার মতই কথা নাই আজকে, নাইলে আমি সোনারা, সোনারা? অয়, অয়। মতই? সোনারা, আমার বইনজি, হ্যাঁ। বইনজির ফুয়া এগু আছে মতই গুন্ডা, তার নামে খাবে হলে। না, না, না। এখন পাও ধরি লাভ নাই, মতই যদি আইতো, তে মানে তোমার পাও ধরা, না, না, না। পাও ধরা। মতই আমি, মতই আমি, সোনারার ফুয়া না নি? আমার মার নাম সোনারা। মতই তুই? আপনি নানা নি? ওই রে ভাই, তুই নি মতই? অয়, অয়, নানা। সোনারার ফুয়া? অয়, অয়। চিন্তা কর, আমার গুই, এর লাগি তো কই, অত গর্জন মারে কেনে? এর ভিতরে মাল আছে, তুই মতই, তোরে আমি তুকাইরাম রে ভাই, আমি তো তোরেউ তুকাইরাম। কিতা রে মতই? তোর লগে কথা কিতা আছিল? কিতা কথা আছিল আমার লগে? কিতা আছিল? আমার নানা, নানা, নানা নৌকা, সম্পত্তি, সবতা আপনার, ওই, সবতা আপনার। আমার। চিনো আমারে তুমি? চিনো? মতই, মতই, তুই কিন্তু উল্টা পাল্টা রং কররে অখন। আমার নানার চেয়ে বড় কেউ নাই। যে নানায় আমার মারে খাবাইছইন, বড় করছইন। স্বার্থ। নানার লাগি খুনি একটা না 10টা করমু। মামু, পয়লা ভুল করছো তুমি খেডার লগে লইয়া আইয়া। হ্যাঁ। আর দুই নম্বর ভুল করছো তুমি তোমার পরিচয় মতইরে দিয়া। মতইরে আমি আনছিলাম একটা উপকারর লাগি, কিন্তু মতইরে তুমি যেভাবে বশ করছো, তুমি বিল্ডিংর সিটও পাইতায় নায় মামু, ইটা জানিয়া রাখিও। মামু, অফ যাও, অফ যাও, অফ যাও, কণ্ঠ নিচে দিলাম। আমি মতই কইলাম না নি, আমার নানা, আইজ নানার দেখা অইছে। নানারে দেখার লাগি আমার জানে কান্দে, ও নানা আমার। কান্দিস না। তোমারে কানা করি যাইমু নি, বুঝছো? কোন বালায় বালায় তুই আমার অখানতা ছাড়ি দে, ছাড়িয়া তুই যাগি, আর নাইলে তো বুঝরে, তুই যেগুরে লইয়া আশা করছিলি, ইগু কিন্তু আমার নাতি, তোর ইনো থাকা অইলে ভীষণ দায়। মামু, ইনো কিতা আমার মার সম্পত্তি নাই নি? থাকতো পারে, ইটা আমি দিমু তোরে সুদ, সুদ করিয়া। কিন্তু তোমার মার সম্পত্তি, তোমার মার সম্পত্তি, তাইলে আমার মার সম্পত্তি। আমি দিমু যেটা, ওটা তো পাইতে। তুই কিতা আমার রাস্তা ইখান দখল করি দিতে নি? যাও। মামু, তুমি কথাটা মনো রাখিও। আমি মানিক। হ্যাঁ। তোমারে অত সহজে আমি ছাড় দিতাম না। ভাই, যা, যা। বুঝলাম না, আঙ্গুল নাচাইয়া মাতে। আমি তারে থাকতে। এই! তুই কে? আমি কে? আমি পরিচয় দিতাম নি? মানিক, দিতাম নি? মানিক, তুই যাইবে কি নি? যা। যাইবে কি নি কইলাম? মামু, যাও। সুজা আঙ্গুলে ঘি না উঠলে ভাই, আঙ্গুল তেড়া করিলাই আমি। যাগি, তুই। যাও। যাও। যাও, যাও, মামু, যাও। যাও। আয়, আয়, আয়। আরে নানা রে, ও নানা। আম, কাঁঠাল, লেচু, বগি। কততা খাওয়াইছো আমারে ছোট থাকতে আমি। কুন্তা বলছি না, না, কুন্তা বলছি না। তা হোক আপনি। সম্পত্তি আপনার সবতা আমার। যাই আর আমি। যদি থাকে নসিবে দরজা তুমি আগলস আগলস খুলিবে, ভুল করে আওয়াজ দিবি না রে দরজা, আগলস তুই লাগি যা। ও দরজা, ও আল্লাহ, আল্লাহ গো। দেখো কি সুখে ঘুমিয়ে আছে মোর প্রিয়তমা। বাবা, বাবা, পালং কেত করে উঠিস না। শান্তি পাইলাম। ও গো মোর প্রিয়া, 2 দিন পরে করমু তোমারে বিয়া। আগলস যাই তোমার কান্দাত হুতিয়া। আল্লাহ, আল্লাহ, ও আল্লাহ, ও জান, জান গো। উম্মা। ও গো মোর প্রিয়া, উম্মা। কি দিয়া মন কাড়িলা, ও বন্ধু রে, অন্তরে পিরিতির আগুন ধরাইলা। নজরে নজরে রাখিয়া আমারে, নজরে নজরে রাখিয়া আমারে, পিরিতির বান মারিলা, ও বন্ধু রে। ও মাই গো মাই, সন্নির ফুরি মারিলিছে আমারে। গরম তেল একটু সহ্য করিতে হইবে, মিস্টার মতই। ও মামু, মামু, ও বা, হুনরায় নি? হুন মতই, তুই এমনি মামুর লগে যে একটা সিনক্রেট করছস, মামুর পক্ষ লইছস, মামুরে তুই নানা ডাকিয়া মামুর কইলজার ভিতরে হামাইছস, মনে করছস তোর পুরা সম্পত্তি নিবেগি তুই, না নি? ইখান তুই মতই জীবনেও পারতে নায়, তুই ইখান জানিয়া রাখিস। মামু, একটা জিনিস চিন্তা করো তুমি, এই যে নানার সামনে আমি যে একটা অভিনয় করি আইছি, ইটা ভুয়া ভুয়া অভিনয়। আসলে আমি তোমার মানুষ, তুমি সম্পত্তি চাও না প্রিয়া চাও আমারে কও। তুই যেছা মাত, তুই প্রিয়ার ব্যাপারে কুনু মাত মাততে না। মামু রে বা, তোমারে আর কিতা কইতাম? হুনো, সম্পত্তি পাইলে বেটা হাজার হাজার ফুরিন পাইবে। হুনো, সম্পত্তি মনে করলা তুমি পাইলিছো। একটা জিনিস আগে ওয়াদা করো, কসম কাটো মামু, আমি যেটা চাইমু তুমি না করতায় না। না করতাম না, যা, কও, কও, সম্পত্তি আমার নামে ক্লিয়ার অইবো তো। কও, কও, তুই কিতা? এখন আত লামাইলেই। লামা, লামা। মনে করো বুড়া মারা গেছে, তুমি সম্পত্তির মালিক, ঠিক আছে। আমি প্রিয়ার মালিক। এই বেটা, ও কইলে সম্পত্তির মালিক মামুরে মারতে। কসম কাটছো, কসম কাটছো, মামু। কসম কাটাইছস মামুর লাগিয়া। বাবারে, সবটা খাইতে পারতা না, সবটা খাইতে পারতা না। কইলাম ও ছোট একটা জিনিস চাইছি তোমার টাইন। ওই জিনিসটা দিতে তুমি যেমন আসমান, আসমান ভাঙ্গা মাথাত পড়ি গেছে। দিবায় কিনা আমারে কও প্রিয়ারে? দিতাম তো ঠিক আছে, কিন্তু ওরে বাবা রে, আমার কথা হুনো, সরে না, হুনো। সম্পত্তি যখন তুমি পাইলাও, প্রিয়ার লাখান হাজার প্রিয়া পাইবায়, হাজার প্রিয়া পাইবায়, পরে বিয়া করিলিও তুমি, যাও, যাও। ভাগনা, ছোট একটা জিনিস চাইছি বা। বিয়া। ও জিনিসটা তুমি দিরায় না, দিরায় না। দিলাম, মামা দিলাম। ও, আমি তোমার ভাগনা, ভাগনা খুশ, আমার আল্লাহ খুশ, তোমার নাই কোনো দোষ, তুমি অইও না বেহুশ, আনো মাথাত হুশ। তাইলে হুন, তুই যদি তাইরে বাইল বুইল দিয়া তুই রাজি করাই দিতে পারস, কইলজা ফাটি গেল, কইতাম পারতাম না। হুন, তাইলে তুই নে গিয়া। আর যদি তাই তোর কথায় রাজি না। মামা, মামু জান, মামু জান, তাইরে মুই বাইলো ক্যাপচারো ফালাইছি রে ভাইজান। এখন তাই আমার, খালি তোমার অনুমতিটা লওয়ার বাকি। তোমার প্রিয়া তোমারে দিলাইছে ফাঁকি। কত টেকা রে বেটা রে, এগুর তলে আমি খুয়াইছি। টেকার পাহাড় ঢালিছি। তুমি তো টেকার পাহাড় পাইলিরায় বা। এক ডায়লগ করবারটা, এক ডায়লগ শেষ ফিনিশিং। সম্পত্তির মালিক তুমি, প্রিয়ার মালিক আমি। প্রিয়ারে এখন করমু আমি বিয়া। তোমার আতো যাইমু সম্পত্তি দিয়া। ওকে মামা? খুশি? খুশি? খুশি। সম্পত্তি বাবা, টেকা রাশি। হায় রে টাকা, টাকা রে তুই সময় মতো কেন হাতে আইলি না? মামু, তবে একটা জিনিস জানিয়া রাখিও। বলো মামা। তুমি কিন্তু প্রিয়ারে পাইলে এই অর্থ অঞ্চলর ভিতরে তুমি আর থাকতায় পারতায় নায়। No problem, no problem, no problem মামা। আমি যদি পাইলে প্রিয়া, আর কি কিছু লাগে? প্রেম? ও মতই, মতই রে, তোর মা। তবে রে মামু, আমার কইলজাটা ফাটি যার গিয়া। কতদিনর মায়া, মহব্বত, ভালোবাসা, স্নেহ, কততা, কততা রে মামু, তুই ভাগনা হিসাবে তো। তোমার কয়দিন তনে ও ফুরির লগে সম্পর্ক আমারে কও? কয় বছর? কয় বছর? অতখান জানছিলাম মামু। আরে বাবা, দুই যুগের ফুরিন্তে। জামাই ঘর তো না যায় গি প্রেমিকার লগে ভাগিয়া। জামাই কি আঙ্গেজ করেন না? করে। বাচ্চা কাচ্চা ফালাইয়া যায় না? করে। এই মোবাইলে, এই টেলিফোনে, অতায় অতায় সম্পর্ক। সংসার থুইয়া যারগি, তছনছ করি যারগি। তোমার সামান্য লাগে যেমন তোমার বউ আছে, বউ লইয়া যাও না। না, ওই তো আছিল, তুই নু বাধা দিলাইলে। বারে বারে প্রিয়ার কথাটা আনাইও না তুমি মুখো। এখন তোমার ভাগনার বউ, ভাগনার বউ। যা, বাবা, যা। আচ্ছা, আচ্ছা, তে দোয়া হলো। যা। এই কি মামু? যা। এই সম্পত্তি তোমার, এ বুড়ারে আমি খতম করি দিই। যা, কথা আমার। প্রিয়া আমার, সম্পত্তি তোমার, এই আমি। চিন্তা করে নাও, চিন্তা করে নাও। মাথা, মাথা। মামু রে, ও মামু। মনে থাকবো, আমার মামায় এমন এক জিনিস দিছে, প্রিয়া। ও প্রিয়া, তুমি কোথায়? আহ, আহ, বহুত কষ্ট করি কান্দা গিলছি। আচ্ছা রে বেটা, তোর যদি আল্লায় তোর ও কামটা করায়, এরপরে তোর লাগি আলাদা একটা দোয়া করবো আমি। যেমন ভাগনা এমন মামু, খবরদার কইলাম, ভাগনার লগে আমারে তুলনা করবায় না। আমি একদিন কইছি যে হে একটা টাউট, হে ইন্টারন্যাশনাল একটা বাটপার, হে আমারে মিনিটর ভিতরে বেচিলায়। আমারে মিনিটর ভিতরে বেচিলায়, বেচিয়া তুমার লগে যে লটর বটর করে, ইখান মনো করছো আমি দেখি না? আমি সব বুঝি, মানিকে সব জানে। আমি তুমারে টেকা পয়সা খরচ করিয়া টুকাই থাকি আনিয়া, পথ থাকি আনিয়া রূপ গুণ হকলতা দিছি। কিতার লাগি দিছি? আমার স্বার্থর লাগি তো দিছি। তুমি, তুমার দোয়াই আল্লাহ, তুমি চাইও মতইর লগে মিশবায়। আমি কইছি না নি যে ইগুর চরিত্র বালা নায়, ইগুর চরিত্র বালা নায়, হে খুব খারাপ পুয়া। আমি তো আগেও কইছি তুমার বাগনারে সামলাইতায়, তুমার বাগনারে সামলাও, আমিও ঠিক অই যাইমু। তুমি আমারে কথা দেও আইজকু, জীবনে মরণে আমারে ছাড়িয়া যাইতায় নায়। না, যাইতাম নায়। তুমি যুদি আমারে বলো, শেষ বয়সো আমি টাটা করিয়া মরি যাইমু গিয়া। আমার কিন্তু জান একমাত্র তুমার গেছে, তুমি চাইলেও আমার ভাইটার কুনু কথাত কান দিবায়। আমি তো কইলাম, তুমার বাগনারে গিয়া সামলাও। সামলাইবো তুমি? সামলাও গিয়া। তুমি তার কথাত কান দিতায় নায়। তার কথাত কান দিতাম নায়। ও, জানো, খুব শান্তি পাই গেল। আগে সামলাও গিয়া। গোলাপ বাচ্চা আমার অশান্তি লাগে। আই, আমি একটা ব্যবস্থা করি তুমার। না, যাইও না, যাইও না। আউয়ালে আখেরে জানে। আর তুমার আর আমার অন্তর হয়তো তুমি জানো না। ওগো মোর প্রিয়া, মোর একটা কথা হুনো, একটা কথা হুনো। তুমি জানো, এই মানিক মামা তিনটা বিয়া করছে, নয়টা সন্তান। বুঝছো? নয়টা সন্তানের জনক বেটা। আমি ছাড়তাম না এখন। তুমি ছাড়ো, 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 উঠো। আমার একটা কথা হুনো, একটা কথা হুনো। তুমি জানো, এই মতই অন্তর, মন, প্রাণ, দেহ, সবটা শেষ। তুমার টাইন টাইন দিলাইছো। আমানত। আমার বড় মামির এক ভাই অইলা বড় পুলিশ অফিসার, একজন অইলা র‍্যাবের বড় অফিসার। আর মাইজম মামি, মাইজম মামির এক ভাই ডাকাইত। ইয়া, তুমার মামুর তিনগু বউ? নয়গু ফুরুত্তা? ইতা তো আমারে কইছইন না। হাছা কইরাম, মিছা কইরাম না। লেজু গাইয়া কাটা। তিন বউয়ে। ইয়া, বড় মামি, হায় রে মায়া রে। বেটির মায়া দেখলে মোর পরানটা জুড়াই যায়। কিন্তু এই চিটারের বাচ্চা, cheater. Number one cheater. মেজো বেটির কান্দাত গিয়া কইবো এক লাইনে মাতবো, বড় বেটির কান্দাত এক লাইনে, আর ছোট বেটির কান্দাত আরক লাইনে মাতে। এবলা তো তিন ধরনের চিটার, তিনটা বউ চিটারি করি চালার। তুমি চাও নি তুমার জীবনটা নষ্ট করতায়? না, আমি মতই জিন্দা থাকতে তুমার চুল পরিমাণ ক্ষতি অইতে দিতাম নায়, ওয়াদা করলাম তুমারে। ইয়া, মতই ভাই, তুমি যুদি না কইতায়, তাইলে তো আমি ফাঁসি গেছলাম এখন। হে, তাইলে তো আমি মন প্রাণ দিয়া ভালা পাইছলাম। মতই ভাই, আবার কও, আবার কও গো প্রিয়তমা, মতই ভাই, পরানটা জুড়াই গেছে আমার। ও পেয়ারা, আত্মা দেখো, বুকের ভিতরে, আমার আত্মার ভিতরে খালি কর কিতা, পেয়ারা। পাইরে, আওয়াজ পাইরে, পেয়ারা, পেয়ারা। এখন কও, তুমি আমার বুক ছিঁড়া দেখতে চাও? দেখতে চাও? না, না, না। হ্যাঁ? দেখো, হুনো, জীবন দুই দিনের, সংসার চাইর দিনের, শেষ খাওয়া দাওয়া ফুর্তি করো, দুনিয়াটা মস্ত বড়। আগামীকাল বাঁচবে কিনা বলতে পারো? বলতে পারো তুমি পিয়া? পিয়া না, পিয়া না, পিয়া না, পিয়া না। এখন আমি কিতা করতাম মতই ভাই? কিতা করতায়, কিতা করতায়? মতই টেকনিক খাটাও মতই না। মানিক আউট, মতই ইন, পেয়ারা আর মতই, বাজাও বিয়ার বিন। মামু কিতা ভাই না? কিতা? শ্বাস ফালাই লই। কও। শ্বাস ফালাই লই। কিতা মাতো, কিতা মাততায়, কও। খাল কাটিয়া তোরে কিতা আমি কুমির আনছিলাম নি? হ্যাঁ? খাল কাটিয়া আমি কিতা তোরে কুমির আনছিলাম নি? কুমির আনছিলাম? হ্যাঁ। তার মানে বুঝলাম না, বুঝাই কও। কও, বুঝাই কও। পেয়ারা, ও পেয়ারা। কও। যা হুনলাম সত্যি নি পেয়ারা? সত্যি না তো মিছা নি? বলো, বলো, বলে দাও ওকে। পেয়ারা, তুমি বলো, তুমি নায়, পেয়ারা, তুমি বলো। অসুবিধা নাই। তুমি বলো, পেয়ারা। এটা আমার সম্মান। তোমার গর্জন বার করো, পেয়ারা। ও পেয়ারা। কও পেয়ারা। তুমি বলো সত্য। বলো, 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 বলে দাও। মিথ্যা। ওই মামা, সত্যি। মামা দেখে ফেলেছে। এই মানিক মামা, মরে যাও। ই মাম্মা, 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 মাম্মা। ও মামা, ও মামা, খুশি। তোমার বাগনার বিয়া বাবা। ঠিক, ঠিক বললাম। বাগনার বিয়ে। কিরে বাবু? Sorry ass DJ. মানিকে খাইছে কট, মতইয়ে মারছে ফুটবলর লাখান শট। ঠিক আছে না, শটটা দেও? চলো, আমরা বিয়ের পেরিতে গিয়ে বসি। চলো, চলো darling, I love you, I love you মানিক। তুই খা বসে বসে, আমি হাসবো টেকনিকের হাসি, যাকে বলে রে মানিক। তুই আসলে মনে করছস রে ভাই না, তুই লাভবান। আমি তাইর গেছে বহুত বড় ধরাত আছলাম, অউ ধরাটা তোরে দিয়া মুক্ত অইলাম। যাও, খুদা হাফেজ।